తుమ్మొస్తే చాలామంది ఏం చేస్తారు తెలుసా? నోరు ముక్కు బిగించి తుమ్మున ఆపేస్తారు. కాని ఇలా చేయడం ప్రమాదకరం. తుమ్ము అనేది మన శరీరంలో ఉన్న ధూళి, బ్యాక్టీరియా, అలెర్జీ కణాలను బయటకు పంపే సహజమైన ప్రక్రియ. దాన్ని బలవంతంగా ఆపితే ఆ ప్రెషర్ నేరుగా చెవులు, ముక్కు, గొంతుమీద పడుతుంది. కొన్ని సందర్భాల్లో చెవుల్లో నొప్పి, తలనొప్పి, ముక్కు లోపలి నరాలకు డ్యామేజ్, చాలా అరుదుగా చెవికర పగిలే ప్రమాదం కూడా ఉంటుంది. అందుకే తుమ్మొచ్చినప్పుడు దాన్ని ఆపే ప్రయత్నం చేయకండి. కేవలం రుమాలు లేదా చేతితో నోరు ముక్కు కవర్ చేసుకుని సేఫ్గా తుమ్మండి. ఇది చిన్న విషయం అనిపించినా మీ ఆరోగ్యానికి చాలా ముఖ్యమైన అలవాటు. ఆరోగ్యంగా ఉండాలంటే శరీరం చెప్పే సిగ్నల్స్ని ఎప్పుడూ ఇగ్నోర్ చేయకండి. తుమ్ము వచ్చినప్పుడు మనలో చాలామంది చేసే పెద్ద తప్పు ఏంటో తెలుసా? అది తుమ్మును ఆపేయడం. ఆఫీస్లోనో బస్సులోనో పక్కవాళ్లు చూస్తారనే భయంతో నోరు ముక్కు బిగించి తుమ్మును ఆపేస్తాం. కాని ఇలా చేస్తే మన శరీరంలో ఉన్న గాలి ప్రెషర్ బయటికి వెళ్లకుండా నేరుగా లోపలికే వెళ్ళిపోతుంది. ఆ ప్రెషర్ వల్ల చెవుల్లో బ్లాక్ అవ్వడం, తలనొప్పి రావడం,